이거 먹을까? 요거트? 응? 이야, 요거트 먹을까? 응? 응? 술이 안 돼. 술이도 먹고 싶어. 응? 응? 아, 맛있어. 응? 응? 아이고, 잘 먹네. 때리면 안 돼. 살살살살 만져야 돼. 쓰다듬어 줘야지. 술이 맛있나봐. 시영이가 남겼어. 네 거야? 술이 급하게 먹는 거 봐. 아, 미안해, 술이야. 너무 맛있어. 천천히 좀 먹는 소리야. 술이야, 천천히 먹어도 되는데. 다 뛰었다. 그치? 지가 빨아먹고 있어. 좀. 너도 잘 서 있는다. 그럼 다음 영상까지 안녕. 멋있어?